이유식 시작할 때 필요해서 샀는데 이유식 끝난 지금도 제대로 뽕뽕이는 딱 한 가지. 찜기, 채반, 손잡이, 뚜껑까지 세트인데 5만원대라고? 저는 사실 이 크기를 가장 많이 사용하는데 토핑 이유식을 하든 죽 이유식을 하든 야채 실리 꼭 있는데 대용량으로 쪄서 이유식 만들어두고 찐물은 채소로 활용해 베이스죽 만들어주고 큐브티도 한 번에 들어가는 넉넉한 사이즈라 좋더라고요. 나물 한 번에 빼서 반찬도 뚝딱 만드는데 비빔밥용 야채랑 계란 한 번에 넣어주면 엄마 아빠용 비빔밥도 순식간에 완성. 야채 넉넉히 깔고 고기 산처럼 쌓아 우삼겹 숙주찜도 해먹고 통 오줌이나 솥밥은 물론 푹 끓여야 맛있는 유아식 단골 소스들도 넉넉히 만들어줘요. 유아식 국이나 볶음밥, 고구마 삶기에도 딱! 이 채반도 진짜 유용한데 면살만 건지기 쉽고 계란 삶을 때도 이렇게 야채 데치고 쏙 들어올려 뚜껑 위에 얹어 식히기. 이대로 야채 세척이나 쌀 세척도 가능해요. 이번엔 특히 이음새 없어 위생적이고 손잡이 탈부착 가능한 드림해시 시리즈도 같이 준비했으니 알림 남겨주시면 구매 링크 보내드릴게요.